안녕하세요. 사냐초나라입니다. 열매와 잎 모습이고 키는 한 1m 정도 되는 작은 관목입니다. 오늘 소개할 바로 이 약초는 열매와 잎 모습이고, 이걸 보십시오. 이 가지에 잔 가지들이 이렇게 많이 갈라지고, 이게 특징입니다. 잎이 좀 회양나무 비슷하게 생겼는데 나란히 이렇게 잎이 작게 둥그렇게 달려 있습니다. 열매가 익었을 때 오른쪽 화면처럼 꽃도 열매도 참 예쁩니다. 바로 홍자단입니다. 이 홍자단은 꽃도 열매도 예뻐서 관상용으로도 많이 하고 분재용으로도 많이 씁니다. 그리고 약용을 합니다. 약재로 사용을 할 때는 이 잎과 가지, 뿌리를 채취해서 말려 가지고 1일 4 내지 8g씩 달여서 복용합니다. 이 홍자단은 수련사라고도 부르고, 기침을 멈추게 하고 생리통이나 질염을 치료하는 부인병 치료에 좋은 약초입니다. 또한 양혈, 지혈, 코피 날 때, 월경과다 등 다양한 효능이 있는 홍자단이었습니다. 그럼 사냐초나라는 다음 영상으로 또 찾아뵙겠습니다.